이제 거꾸로 난로 뒤에 실험을 해야죠. 여기 딱 열고 일로 연기가 안 나오잖아요. 일체 안에서 타니까, 그죠? 잘 타죠. 여기다 이제 이렇게 긴 나무 이렇게 집어넣어 놓으면 지가 탑니다. 이런 식으로. 이 각도를 완전히 세우시면 타들어가면서 자동으로 계속 타들어가는 건데, 저는 이제 그렇게 안 했어요. 이 각도를 세워가지고 이런 식으로 할 경우에는 그냥 자동으로 계속 꽂아만 놓으면 이 나무가 끝까지 다 타들어갑니다. 연기는 역류를 안 합니다. 위로 일체 안 나옵니다. 그냥 연통으로만 다 불이 빨려 들어가요. 그러니까 이렇게 열어놓고 나서 불을 떼도 연기가 위로 안 나오는 거예요. 이런 식으로 계속 그냥 위에서 나무를 뗀다 하더라도 연기가 위로 안 올라오는 거죠. 예를 들어 이렇게 떼도 연기 하나 안 납니다. 너무 잘 만들었는데요.